경치가 좋구나. 안녕하세요. 정직하고 친절한 하우스 컨설팅 김선훈입니다. 반갑습니다. 여기는 남양주이고요. 총 31세대를 다 지어서 분양을 하는 전원주택 단지 소개하겠습니다. 전 세대에 전부 철근 콘크리트로 건축을 했고요. 이미 살고 계시는 분들도 계십니다. 아마 남양주에서는 제일 고급스러운 단지가 아닌가 생각이 들어요. 초등학교는 약 1.1km, 중학교, 고등학교는 버스로 약 20분, 화도 IC가 6.3km, 자차로 약 10분에서 15분, 강남역은 37km, 구리역이 19km, 마성역은 4km 거리입니다. 여기서 약 2km 정도 거리에 오남, 진접 쪽으로 터널 공사를 하고 있다고 하는데요. 60~70% 정도 공사가 진행이 됐다고 하고요. 수동에 제2외곽순환고속도로 인터체인지도 2군데나 생긴다고 하니까요. 여기 2군데 전부 완공이 되면 현재보다 교통도 훨씬 더 좋아질 것이다 생각이 듭니다. 이번에 소개할 집은 대지 전용이 119평, 지하주차장이 11.4평, 1층이 34.9평, 2층이 25평, 도시가스 상하수도 되어 있고 현재는 개별 종화조가 있는데 올 연말에 직관으로 연결이 된다고 합니다. 그러면은 주차장 보고 집으로 가보도록 하겠습니다. 자, 본격적으로 소개해 드리기 전에요. 집의 외부의 모습을 먼저 한번 보여드릴까요? 좀 멀리서. 어떠신가요? 좀 멋있게 생겼나요? 여기 아래에 주차장이 있는데요. 주차장 보여드릴게요. 주차는 기본적으로 2대 하실 수 있고요. 층고가 굉장히 높습니다. 그래서 스타렉스 리무진 차량, 1톤 탑차 이런 것들도요. 충분히 주차를 하실 수 있고 저 안쪽에 창고로 쓰시는 공간도 있습니다. 창고로 쓰시는 자리인데요. 야, 여기도 굉장히 넓네요. 이 안쪽까지 이렇게 되어 있습니다. 주차를 하시고 계단을 통해서 올라가셔야 돼요. 겉으로 보기에도 집이 굉장히 커 보이죠. 그리고 벽난로, 연통이 눈에 확 들어옵니다. 마당으로 쓰시는 공간은 굉장히 넓어요. 보시는 것처럼 여기, 그리고 이 앞쪽에도 아주 공간이 넓습니다. 여기 가운데는 화강석으로 마무리가 되어 있기 때문에 여기는 바비큐 같은 거 해서 드시기 딱 좋을 것 같고 나무도 아주 멋있는 녀석이 심어져 있네요. 계단을 몇 칸 올라가셔서 집으로 들어가 보실 텐데 현관문은요, 자, 이런 디자인의 현관문이고 방화 단열문으로 되어 있습니다. 이 두께를 보세요. 굉장히 두껍죠? 현관은 성인이 한 6분, 7분 정도 사용하셔도 전혀 좁은 이런 느낌은 없을 것 같고 신발 수납장이 굉장히 많습니다. 여기가 다 수납장이고요. 천정의 디자인은 그냥 평범하고 중문은 망임률이 들어있는 3연동 중문이 시공이 되어 있고요. 자, 집에 들어오자마자 이렇게 바로 거실이 아주 시원하게 눈앞에 펼쳐져 있습니다. 이 거실 쪽에서 바라보는 조망 한번 보여드릴게요. 어떠신가요? 막힘도 없고 아주 시원시원하죠? 제가 지금 거실의 제일 구석에 와 있는데 바닥은 전부 강마루고 헤링본 스타일로 이렇게 시공이 되어 있고요. 아까 밖에서 말씀드렸던 벽난로가 여기 설치가 되어 있습니다. 가까이서 보여드릴까요? 어우, 아주 고풍스럽게 생겼네요. 그렇죠? 자, 이런 벽난로가 기본적으로 설치가 되어 있고 지붕도 오픈형으로 되어 있어서 굉장히 개방감도 좋고요. 아주 시원시원한 느낌이 많이 들어요. 자, 실내 인테리어 같은 경우에는 워낙에 호불호가 많은 그런 거기 때문에 누구는 아주 디자인이 좋다, 또 어떤 분은 디자인이 별로다 이러실 분도 계시겠지만 어쨌든 제 기준으로 봤을 때는 아주 괜찮아 보입니다. 저 안쪽에 주방이 따로 준비가 되어 있는데 여기는 거실과 주방이 어느 정도 좀 분리가 되어 있는 이런 형태로 되어 있고, 자, 주방 쪽에 보시면은 사이즈가 절대 작지 않습니다. 냉장고 자리는 지금 기본적으로 여기 하나 있는데 여기다 놓고 또 쓰셔도 돼요. 그리고 식탁을 여기 아일랜드 식탁과 연장해서 이렇게 놓으시면 한 6인용 정도도 충분히 놓으실 수 있고 움직이는 동선도 크게 피해가 없을 것 같아요. 여기는 전부 한샘 주방으로 시공이 되어 있고 이 주방의 환기창도 굉장히 사이즈가 커서 이것도 마음에 들어요. 자, 개수대는 이렇게 되어 있고 저희들이 평소에
없을 땐 모르지만 있다가 없으면 굉장히 불편한 이 메리평 콘센트도 되어 있고요. 주방 바로 옆으로 다용도실이 있는데 여기는 세탁기를 놓고 사용을 하시면 될 것 같습니다. 자, 이 정도 크기의 다용도실이고 보통 이렇게 보일러 밑에 보면은 배관이 막 지저분하게 보이는데 그래도 굉장히 간단하지만 저런 아주 간단한 커버 하나로 아주 깔끔하게 보이지 않나 이렇게 또 생각이 들어요. 여기 주방에도 보시면 위에 에어컨이 있고 여기 거실에도 에어컨이 있죠. 거실 한가운데 아래층에서 사용하시는 공용 화장실이 있는데요. 여기 화장실이요. 좋습니다. 자, 천천히 보여드릴게요. 월풀 욕조도 기본적으로 시공이 되어 있고 디자인이 아주 좋습니다. 야, 여기서 이렇게 딱 피곤할 때 누워가지고 이렇게 보글보글 하면은 피로도 딱 풀릴 것 같고 여기는 이게 욕실장인데 욕실장도 아주 감각 있는 제품으로 되어 있고 여기도 이렇게 좀 길쭉한 물건들은 여기다가 수납을 이렇게 다 하실 수가 있어요. 이 화장실 디자인이 아주 좋네요. 여기는 뭐 계단 아래 공간인데 여기는 오픈이 이렇게 돼 있거든요. 여기는 그냥 안 쓰시는 거, 청소기 이런 거, 그리고 또 혹시 반려견이 있다 그러면은 강아지 집 만들어줘도 좋을 만한 자리가 아닌가 생각이 들고요. 자, 이 모든 컨트롤 패널은 여기 다 몰려 있습니다. 아래층에 방이 하나가 있는데 이 방 사이즈가요, 정말 대단히 큽니다. 시내에서 사실 이 정도 크기의 방을 보기가 정말 어렵죠. 여기도 에어컨 들어가 있고요. 자, 이렇게 보시기에도 엄청 크죠? 이 방에서 바라보는 조망은요, 이렇습니다. 여기도 전혀 막힘이 없고 이 방 안쪽에 보시면은 드레스룸 공간으로 사용하실 수 있는 공간이 있는데요. 여기는 이렇게 기역자형의 시스템 선반을 이용을 해서 수납을 하시면 수납이 아주 많이 될 것 같습니다. 여기도 환기창이 크게 돼 있고 지금 보시는 방에서 사용하는 화장실도 바로 옆에 있는데요. 여기 화장실 사이드도 진짜 엄청 넓어요. 그렇죠? 디자인도 아주 괜찮고 환기창도 있고요. 천정은 지금 설비가 아직 조금 덜 끝나가지고 오픈을 해놨는데 어쨌든 사이즈는 굉장히 넓고 만약에 욕조 같은 거 놓고 싶으시면요 이쪽에다가 이렇게 욕조를 놓고 사용을 하셔도 좋을 것 같아요. 그리고 또 한 가지 제 눈길을 끄는 게 있습니다. 이게 지금 영상으로 어느 정도 표현이 될지 모르겠지만 여기가요 다 메탈이에요. 메탈. 이게 블랙크롬이라는 요런 컬러인데 저는 개인적으로 이거 굉장히 마음에 드네요. 이렇게 해서 1층의 공간을 다 보셨고요. 2층으로 올라가 볼 텐데 계단이 바로 나왔으니까 또 보여드려야죠. 제가 발이 280인데 굉장히 여유가 있고요. 높이도 아주 낮아요. 여기도 라운딩 처리가 되어 있고 계단실의 디자인은 여기도 아주 고급스럽게 되어 있습니다. 좋네. 그리고 제가 이따 또 까먹을 것 같아서 미리 보여드려야 되겠다. 자, 이렇게 열리지 않는 창은 전부 보시는 것처럼 이렇게 3중 유리로 되어 있으니까 참고하시면 되고요. 2층에 올라오시면은 이런 구조거든요. 자, 천정의 디자인도 한번 보여드릴게요. 이거 뭐 같아요? 그 생선뼈 이렇게 그런 모양인가? 어쨌든 약간 한옥 느낌도 나고 굉장히 디자인도 좋은 것 같습니다. 여기도 뭐 아주 창이 크고 지금 위에서 바라보는 아래층 거실의 모습은 이렇게 되어 있어요. 좋네요. 일단 제가 위에 올라왔으니까 저 끝에 있는 공간 먼저 보여드리겠습니다. 자, 여기도 일부 이렇게 수납함이 만들어져 있어서 요거 사용하시면 되고 여기는 이렇게 사색을 할 수 있는 이런 공간이 별도로 만들어져 있습니다. 여기 좋네요. 여기 같은 경우에는 뭐 의자 같은 거 놓지 마시고 러그 하나 깔고 쿠션 같은 거 놔두고 이렇게 좀 편하게 앉아서 독서하시기 좋고 낮잠 즐기기 좋고 그럴 것 같아요. 조망도 아주 훌륭합니다. 2층에서 보시는 첫 번째 방이에요. 자, 이 방도 사이즈가 절대 작지 않습니다. 여기는 폭보다는 길이가 굉장히 긴 스타일로 되어 있고 보시다시피 경사가 이렇게 조금 있는데요. 여기 머리 전혀 안 닿습니다. 높이가 2m 30이 넘으니까요. 여기 방 같은 경우에는 침대는 저쪽 끝에 이렇게 쭉 밀어서 쓰시면 제일 좋을 것 같아요. 그리고 옷장이나 이런 거는 이쪽 내지는 이쪽에다가 넣고 사용을 하셔도 될 것 같습니다. 자, 또 2층에서 사용하시는 화장실, 여기 화장실도요 사이즈가 훌륭합니다.
이 정도 사이즈 뭐 절대 적지 않아요. 그렇죠? 사이즈도 굉장히 훌륭하고 환기창도 되어 있고, 저희가 올라왔던 계단이 여기였는데 계단 옆에 이런 작은 공간이 하나 있습니다. 여기는 뭘까요? 네, 보일러 분배기가 들어있는 자리고요. 여기도 그냥 안 쓰는 거 이렇게 몇 개, 많이는 아니지만 그래도 조금 넣어 놓으시면 되고, 2층에서도 아래층 내려가시기 불편하니까 인터폰 돼 있고, 2층에서 보시는 마지막 방이 되겠습니다. 이 방도 사이즈가요 정말 엄청나요. 굉장히 큽니다. 이 방 사이즈 하나만 봐도요 보통 33, 4평형대 아파트 확장한 거실 정도보다 제가 볼 때는 훨씬 더 크게 느껴져요. 이 방은 뭐 붙박이장, 침대, 책상, 협탁 뭐 놓고 싶은 거 그냥 다 놓고 사용을 하셔도 될 것 같아요. 그리고 이 방에서 보이는 조망도 한번 보여드리겠습니다. 경치가 정말 좋죠? 자, 외부에 또 이런 베란다 공간을 사용하실 수 있는데 여기도 절대 적지 않습니다. 자, 이 정도 크기가 되고, 여기 위에는 지금 현재 오픈이 되어 있는데 나중에 입주하시게 되면 여기는 그냥 넥상 같은 거 막아서 쓰시면은 이 아래쪽에 비 많이 막을 수 있을 것 같고요. 자, 여기서 위에서 보는 마당의 크기를 한번 보여드릴게요. 마당이요 진짜 작지 않습니다. 절대로. 자, 그렇죠. 절대 작지 않아요. 저는 개인적으로 여기 잔디도 잔디지만 저는 이렇게 화강석으로 마무리된, 저는 이런 공간이 더 눈길이 많이 가고 개인적으로는 좋은 것 같습니다. 오늘 준비한 소식은 여기까지예요. 저는 다음에 또 다른 현장에서 인사드리겠습니다. 오늘 정보 마음에 드셨다면요 좋아요, 구독 부탁드립니다. 감사합니다. 안녕히 계십시오.